والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. আজকের এই সৈয়দ শাহনূর রহমতুল্লাহ আলাইহির বাৎসরিক ইসালে সওয়াব মাহফিলের সম্মানিত সভাপতি সাহেব, মাহফিলে উপস্থিত আহমদে মুজতবা মোহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রেমিক উম্মতরা, পর্দার আড়ালে পর্দানিশীন মা বোনরা, আল্লাহ জাল্লা জালালুহু তাবারাকা ওয়া তাআলার দরবারো লাখ লাখ শুকরিয়া। হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর মধ্যে যে অলি অকল যেগুলো আছে, ই অলি অকলর ব্যাপারে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি ব্যবস্থা করিয়া গেছে? ওয়াফাউল ওয়াফা বি আখবারি দারিল মুস্তফা কিতাবো আল্লামা সমহুদি সাহেব, সমহুদি রহমতুল্লাহ আলাইহি হিসাবে আনছে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার মসজিদো খুতবা দেওয়ার সময় একটা পিলার আছলো, খাজুরের গাছ কাটিয়া পিলার লাগাইছইন, অগুত চাহারা লইয়া অগুত এজান দিয়া আল্লাহর রসুলে খুতবা দিতা সাহাবায়ে কেরামর সামনে। সাহাবায়ে কেরাম অকলর দেখিয়া দুঃখ লাগলো যে এত দীর্ঘ সময় আল্লাহর রসুল দাঁড়াইয়া থাকইন, যদি বওয়ার কোনো ব্যবস্থা থাকতো তে আল্লাহর রসুলে বইয়া খুতবা দিলা। বলে একটা বানাইয়া আনিলে বলে আল্লাহর রসুলর ইজাজত তলব করো আগে। যদি আল্লাহর রসুলে ইজাজত দেইন, তাহলে বানাইয়া আনো। ইজাজত চাওয়ার পরে আল্লাহর রসুলে ইজাজত দিলা, তখন কবিলায় বনি নুজ্জার যারা লাকড়ি মিস্ত্রি, লাকড়ি দিয়া বস্তু বানায়, মিমারুল খাসব, তো একজনে একটা মিম্বর বানাইয়া আনলো। আনার পরে যখন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বরো তশরিফ নিলা গিয়া, নেওয়ার পরে উস্তুনে হান্নানায় কান্দন আরম্ভ করে। যে খুঁটাত আল্লাহর রসুলে আগে এজান দিয়া অগুর চাহারা লইয়া খুতবা দিতা, ই গাছে, শুকনা গাছে কান্দন আরম্ভ করছে। যে গাছ থাকিয়া পানি বারইয়া যায়, শুকনা গাছ থাকি পানি বারইয়া যায়। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মিম্বর শরীফ থাকি তশরিফ নামাইয়া গাছর ধারো গেলা। কান্দন কিলা কান্দের? যেলা মা, ছেলে মা হারাইলে, উটুনিয়ে মা হারাইলে, উটুনির বাচ্চায় মা হারাইলে যেভাবে কান্দে আওয়াজ দিয়া, এইভাবে আওয়াজ দিয়া কান্দে। শুধু যে আল্লাহর রসুলে শুনতরা তা নয়, সমস্ত সাহাবায়ে কেরাম অকলে শুনতরা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গাছরে জিজ্ঞাসা করলা, "ও গাছ, তুমি কান্দো কেনে?" গাছে উত্তর দিছে। শরহে শিফার মধ্যে মোল্লা আলী কারি রহমতুল্লাহ আলাইহি আনইন, একজন ব্যক্তি আল্লাহর নবীর খেদমতো গেছে, গিয়া জানাইছে, "আপনে কি আখেরি জমানার নবী?" বলে, "হ্যাঁ, আমি আখেরি জমানার নবী।" বলে, "আমারে কিচ্ছু দেখাও।" বলে, "যা গিয়া গাছ এগু হনো অমুক জাগাত গিয়া দেখবে।" গাছরে কইছে, আমি কইছি আমার ওদিকে আইতো। আসে, গাছে কি কথা মানি আইবো? গিয়া কইছে, আখেরি জমানার নবীয়ে কইছইন তান কাছে যাইতায়। এই ব্যক্তি যখন গাছর ধারো গেছে, গিয়া গাছরে খবর কইছে, কওয়ার লগে লগে গাছ উবাত থাকি মাটিত পড়ছে, পড়িয়া মাটির সম্পর্ক ছুটার, চাইরবার চাইর দিকে পড়িয়া মাটির লগর সম্পর্ক ছুটাইয়া আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেখানো তশরিফ রাখছইন ওখানো গিয়া ওবায় রওয়ানা দিয়া আল্লাহর নবীর সামনে গিয়া তার ডাল নিচ দিকে দিয়া দাঁড়াইয়া রইছে। তখন আল্লাহর রসুলে এই ব্যক্তিরে জিজ্ঞাসা করলা, "ও গাছরে জিজ্ঞাসা কর আমি কে?" গাছরে জিজ্ঞাসা করছ না আমি কে? গাছরে জিজ্ঞাসা করার পরে গাছর পাতায় পাতায় কইয়া বয়, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" গাছে মাতিছে নি? মাতি দিছে। গাছে মাতিছে। ইউ তো আছলো তাজা গাছ, মরা নায়, জিত্তা। ই যে গাছ যে গিয়া কান্দের, ইগু অইলো মরা। খেজুরের গাছ কাটিয়া লাগাই লইছে, মরি গেছে, শুকনা গাছে কান্দের, পানি বার অইয়া যার, সাহাবায়ে কেরাম অকলে কান্দন শুনইন। "হে গাছ, তুমি কুন কারণে কান্দো?" বুলে, "আমি কান্দিয়ার আপনে আমারে ছাড়িয়া যাওয়ার কারণে। অতদিন আপনে আমার ধারো উবাইয়া আমারে ধরিয়া খুতবা দিতা, আজকে আমারে ছাড়িয়া আপনার বিচ্ছেদে আমি কান্দিয়ার। তখন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গাছরে জিজ্ঞাসা করলা, "ও গাছ, তুমি যদি চাও, তাইলে তুমারে আবার যে বাগান থাকি আনছলাম, অউ বাগানো নিয়া আবার রাখমু, গাছ অইবায়, খেজুর ধরবো, মানুষে খাইবা, পাখিয়ে খাইবা। আর যদি চাও, তাইলে তুমারে আমি বেহেস্তর বাগানো রাখি দেই। হিনো যাওয়ার পরে গাছ অইয়া খেজুর ধরবায়, আর আমার উম্মতর ওলি অকল যারা জমিন থাকি বিদায় লইলাইবা, দুনিয়া ছাড়িয়া কবরো আইবা, এই খাজুর, তুমার খাজুর যেটা ধরবো, ওটা আমার উম্মতর ওলি অকলে খাইবা। ও খেজুর গাছ কও চাইন, তুমি এখন দুনিয়ার বাগানো রইতায় নি না বেহেস্তর বাগানো যাইতায়?" খাজুরর গাছে জানাই দেয়, "ইয়া রাসূলুল্লাহ, আমি আর দুনিয়ার বাগানো রইতে চাই না, আমারে আপনে বেহেস্তর বাগানো নিয়া দেউক্কা।" কিলা নিতা? উপরেদি না নি বেহেস্তিটা? বেহেস্তর বাগান কই পাওয়া যায়? বুখারী শরীফের হাদিস, "মা বাইনা বাইতি ওয়া মিম্বরি রাউদাতুম মিন রিয়াদিল জান্নাহ।" আল্লাহর হাবিবে ফরমাইন, আমি যে ঘরো বাস করি, আমার যে হুজরা যেখান আছে, আর আমার মিম্বর যে রাখা আছে, মাঝখানোর জাগা যেখান, ইখান অইলো বেহেস্তর টুকরা। যদি আল্লাহরে মান, আল্লাহর নবীরে নবী মানি, ঠিক আছে, বেহেস্তর টুকরা মানা লাগবো। আর মানে না তে? মানলে চাচা আব্বাস, আর মানে না চাচা বুঝে, তো কিছু মানলে চাচা আব্বাস তো। যার কারণে প্রতি শুক্রবারে ইমাম সাবে মিম্বরো দাঁড়াইয়া বালা কাপড় লাগাইল, খুশবু লাগায়, আল হামজাতু ওয়াল আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা, দুইজনর লাগি দোয়া করো। মেসাব রুকিয়া দেওয়া লাগিল। মেসাব, ইমাম সাব, হজরত আব্বাস আর হজরত হামজা দুইজনর লাগি দোয়া করো কইছলে। আগামী শুক্রবারে টেকা কয়টা জমাইয়া মেসাবরে দিয়া কইও, রসুলুল্লাহর চাচা আবু লহব দোয়া করতা করবা নি? মানলে চাচা আব্বাস, মানো না? হে খেজুরের গাছ, তুমি কোন জাগা যাইতে চাও? তখন খাজুরর গাছে কইছে, আমি বেহেস্তো যাইতে চাই। অলি অকলর ইতা কে বুঝতো, আল্লাহর নবীয়ে তান অলি অকলর উম্মতর ব্যবস্থা কিভাবে করিয়া গেলা। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি সিলসিলা যেটা আছে, সাজারা যেটা আছে অলি অকলর, ইটার মাঝে কার নাম পাওয়া যায়? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহির নাম পাওয়া যায়। তাইন ইজাজত দিয়া গেছইন আবু বকর শিবলি রহমতুল্লাহ আলাইহিরে, আর তানে ইজাজত দিছইন আবুল হাসান সিররি সাকাতি রহমতুল্লাহ আলাইহি। একদিন নদী পার অইয়া যাইতরা, দরিয়া পার অইয়া যাইতরা, মুসল্লা বিছাইয়া। বাবা শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি তান মুসল্লা বিছাইয়া 360 জন লইয়া সুরমা নদী পার অইছলা। বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি মুসল্লা পানিতে রাখিয়া যাইতরা গিয়া, এক ব্যক্তি আইসা আইয়া ডাকে, "ইয়া মাল্লাহ, হে মাঝি, হে মাঝি, হে মাঝি" কইয়া ডাকে। ফিরিছইন। আওয়ার পরে যেমনে দেখছে, ইখান তো নৌকা না, মুসল্লা এখান। জিজ্ঞাসা করলা, "আমারে ডাকলে কেনে?" "হ, আমি যাইতাম আছলো নদী পার অইয়া। ইগুনো কিয়ত উঠতো কইছে, নৌকা নাই।" কইলা, "পার অইতে পারবে, তোর লাগি শর্ত আছে।" বুলে, "কোন শর্ত?" "আমি তোরে একটা সবক কইয়া দিমু, ওটা জপিতে, জপি জপিয়া পার অইয়া যাইবে। যদি জপিতে পারস তে পার অইতে পারবে, আর যদি সবক বদলাইলাস তে পানিত পড়ি যাইবে।" সাব, সবক কোনটা? বুলে, "আমার মুসল্লাত উঠিবে, যতক্ষণ গিয়া অপর পারো উঠিছত না, সব সময় তুই একটা শব্দ কইবে, ইয়া জুনাইদ, ইয়া জুনাইদ, ইয়া জুনাইদ, ইয়া জুনাইদ।" পারবে নি? বুলে, "জি পারবে।" উঠিছে। মুসল্লা লইয়া রওয়ানা দিছইন, ইঞ্জিলও নাই, ডাবিও নাই, যা। বাবা শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি সুরমা নদী যে নৌকা দিয়া পার অইছলা, মুসল্লা নাই। কতজন জাগা অইছে? 360 জন। ইঞ্জিল আছে নি ইখান? ডাবি আছে নি? কিচ্ছু নাই। পীরর নাও দোয়ায় চলে, আর বাইলে আমার খানো চলবো না। আচ্ছা যাক, ইয়া জুনাইদ, ইয়া জুনাইদ কইয়া জপিবে, দেখি সবক বদলাইস না। রওয়ানা দিছে, মধ্য দরিয়া যখন গেছে, পিছনে দি চাইয়া দেখছে মাটি নাই, সামনে দিও মাটি দেখা যায় না, ডানে দিও দেখা যায় না, উত্তরে দিও নাই, দক্ষিণে দিও নাই, পানি আর পানি। অউ সময় কইয়া বইছে, "ইয়া আল্লাহ।" ইয়া আল্লাহ কইয়া ডাক দিতে সঙ্গে সঙ্গে পানিত পড়ি যায়। যত সময় ইয়া জুনাইদ কইয়া ডাকিলো, পানিত পড়লো না। আর এখন ইয়া জুনাইদ কইয়া ডাক দেওয়ার লগে লগে পানিত পড়ি যায়। ধরলা আত দি ধরিয়া আনি বওয়াইলা, বওয়াইয়া কইলা, "পাগল, জুনাইদ পর্যন্ত পৌঁছিতে পারছত না, আল্লাহ পর্যন্ত কিভাবে পৌঁছিবে?" ওয়াবতাগু ইলাইহিল ওয়াসিলা। ওসিলা ছাড়া কেউ আগুয়াইবার কোনো পথ নাই। প্রথমে তুমি কিতা বলে, তুমি ফানাফির শেখ অইযাও, এরপরেও ফানাফির রসুল, এরপরে অইবায় ফানাফিল্লাহ। আমি জুনাইদর কাছে আইতে পারলে না, আর আল্লাহর কাছে কিভাবে যাইবে? দেখিস আবার সবক বদলাইবে, পড়বে, আর আমি তোরে উঠাইতাম নায়। তখন আবার সবক জবাই আরম্ভ করছে, অপর ফারনিয়ে উঠাইয়া দিলাইলা। তাই আমার কথার ইখান কওয়ার উদ্দেশ্য অইলো, যেগুর বয়ত অইছইন, পীর সাবে সবক দিছইন, ইগু তো 100 বার, তুমি তো 500 বার পারো, পড়িতায় কি জানো না নি? যতখান সবক তুমারে দেওয়া অইবো, যতখান কইবা, অতখান তুমি করতে অইবে। এর চেয়ে বাড়িয়া সবক পাবে, বাড়িয়া আপনে সবক যাইও না, নাইলে অসুবিধাত পড়বায়। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। খেজুরর গাছে আল্লার নবীরে জানায়, ই নবীয়ে গাছর মাত বুঝইন নি? পাইন নি? কোন ভাষা আল্লার হাবিবের অজানা? ওয়ামা আরসালনা মির রাসূলিন ইল্লা বিলিসানি কওমিহি লিয়ুবায়্যিনা লাহুম। আয়াতে কোরআনি, কোরআন শরীফর আয়াত, বানাইয়া কইয়ার না। হাফিজ সাব অকল, উলামায়ে কেরাম অকল, কারি সাব অকল মওজুদ। আল্লায় যে নবী যে কওমর কাছে পাঠায়, সে কওমর ভাষা জ্ঞান নবীরে দিয়া জমিনো পাঠায়। দুভাষী লাগে না। হিরাকল বাদশায় আর আবু সুফিয়ানে যেদিন বায়তুল মাকদিসো মাত কথা অইছে, মাঝখানো দুভাষী লাগছে। আমার নবীর দুভাষী কে আছলো, কে আছলো না? যাইন মাতিতা, মাতার লগে লগে আল্লার হাবিবে জবাব দিলাইতা। এর কারণে বুখারী শরীফ 12 নম্বর পারাত এক পাঠ বান্ধিছইন, বাবু মান তাকাল্লামা বিল ফারসিয়া ওয়ার রাতানা। এই পাঠ যেটা আছে, ওটার শরা ফাতহুল বারী বিশরহি সহিহিল বুখারী ইবনে হাজার আসকালানী রহমতুল্লাহি তাআলা আলাইহি আনইন। যত ভাষা আছে, যত জাত ভাষা আছে, সারা ভাষা জ্ঞান আমরার নবীরে আল্লার জাতে দিয়া জমিনো পাঠাইলা। যাইন যে ভাষায় মাতইন, লগে লগে আল্লার হাবিবে জবাব দিলাইন। গাছরে জিজ্ঞাসা করার পরে গাছে জানাই দিলো, "ইয়া রাসূলুল্লাহ, আমারে বেহেশতর বাগানো রাখি দেউক্কা।" আল্লার হাবিবে গাছ খুলিলা, সাহাবায়ে কেরামরে জানাইলা, "আমার যে ঘর আছে আর যেখানো মিম্বর রাখা অইছে, মেরাব আছে আমার, এই মাঝখানো জাগা যেখান আছে, ওখানো একটা গাত তুমিতাইন মাটি সরাও, গাত করো।" গাত করলা, করার পরে আল্লার হাবিবে গাছ অগুরে ধরলা, ধরিয়া অনো রাখলা, রাখিয়া কইলা, "তুমারে আমি বেহেশতর বাগানো রাখলাম, ইখানো তুমি খেজুর ধরবায়, আর আমার উম্মতর অলি অকল যারা জমিন থাকি বিদায় লইয়া আইবা, তারা তুমারে খাইবা।" ফুলতলি সাব রহমতুল্লাহি তাআলা আলাইহির জিন্দা কেরামত শ্রীগৌরীত আছইন না, আছে না? আছে নি? আগে তো একটা হুনিলাইছইন না, ইটা কতটা হুনবা? কতটা হুনবা? কিরামাতুল আউলিয়াই হাক্কুন, অলি অকলর কেরামত ইটা হক, যদি মানি না তা অইলে আকিদাত বেরা লাগবো। ইয়াউমা তুবলাস সারাইরু ফামা লাহু মিন কুওয়াতিন ওয়ালা নাসির। আপনার আকিদা, আপনার মনোভাব কিতা আছলো, আমল নামায়, তার বিচার হাশরর দিন অইবো। জিলকরনাইন, বাদশা সিকন্দর যাইন, তান কেরামত সামান্য আগে হুনছইন, সময় পাইলে আপনারা তান সারা কইয়া দিলা অনে। তখন যারা তারা বারইয়া যাইতো, ঘুম ভাঙ্গিছে, গেলা যেদিকে যাইন খালি ওয়াল করা, বারইবার পথ নাই। যদি জিলকরনাইনে বন্ধ করি থুইয়া আইতা না, তে আমরার উপায় আছলো না। ইটা যত জীব আল্লায় বানাইছে, সারার লগে একটা আতিয়ার আছে, মশার আতিয়ার আছে না? বইয়াও নিডিল ঢুকাইয়া টান মারি সিরিঞ্জ ভরিলায়। আছে না নি? আছে না নি? মানুষর সাহস, এত সাহস মানুষের, বাঘ ধরিলে, সাপ মারিলে, আর অন্য মারি না। মশার ডরে মশার ভিতরে হামাইয়া আতখান দাঁড়াই দিলা কেন? ওলা সাহস মানুষর। মশার ডরে খানো হামায়, মশার ভিতরে না। সিরিঞ্জ লাগাইবো, লাগাইয়াও নিডিল ঢুকাইবো, ঢুকাইয়া সিরিঞ্জ ভর্তি করিলায়। মানুষের কুনু হাতিয়ার সঙ্গে নাই, কিন্তু সারায় ডরায়। যত জীব আল্লায় বানাইছে সারার মাথা কুনুগু সজিদাত, কুনুগু রুকুত, কুনুগু বওয়াত। মানুষর মাথা আল্লার জাতে সারার উপরে রাখছে, এর কারণে সারায় ডরায়। আর আল্লায় জানাইছে, "তুমরা আমারে সজিদা করো।" সজিদা করতে অইলে উবাত থাকি মাটিত পড়া লাগবো, আত পাও ছাড়িয়া পড়া লাগবো। তখন তারা জিব্বাদি ওয়াল কাটে। কিতাদি কাটে? জিব্বাদি। সারাদিন কাটিলে এগু বাদে আর এগু বাদে আর এগু পরে আর এগু পরে আর এগু। যখন বেইল পড়ি যার, সামান্য জাগা রইছে, একবার জিব্বা লাগাইয়া টান দিলে ছিদ্র অইযাইতো, অউ সময় বেইল পড়ি যায়। আর বেইল পড়ার বাদে ইটায় দেখইন না। পাখিয়ে রাইত দেখইন না? না, না, ইটা রাইত দেখইন না। বলে, "কাইল বার অইমু, আইয়া সকালে আইলা, আবার বাদে কাম খানো করলে কুনু চিনও নাই।" আল্লার ওলি কবরবাসী অইগেছইন, এখনো জমিনো নাই তাইন। জিলকরনাইন রহমতুল্লাহ আলাইহি জমিনো নাই, তান কেরামত কিয়ামতর আগ পর্যন্ত ই জাগাতে থাকবো। এর কারণে ওলি অকলর কেরামত ইটা শেষ অইতো নায়, ইটা কেরামত অকল রইবো। আর ই কেরামতরে আমরা সারায় মানতে অইবো ইটা। নবী অকলে দেখাইলে ইটার নাম অইলো মুজিজা, আর ওলি অকলে দেখাইলে তার নাম অইলো কেরামত। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. آمين، اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, মানুষে বাজার থাকি সাবান লইয়া আনে কাপড় পরিষ্কার করবার লাগি। আল্লাহ, আল্লাহ, লগে হাত পরিষ্কার অইযায়, বালতি পরিষ্কার অয়, ঘাট পরিষ্কার অইযায়, যে সুতলিত দেওয়া অয় সেটাও পরিষ্কার অইযায়। আল্লাহ, একটা সাবানর মাঝে যেতে ক্ষমতা রইয়া যায়, আমরার ওলি অকলর মাঝে শত শত গুণ বেশি ক্ষমতা রইয়া গেছে। আল্লাহ, আপনার ওলির দরবার অইয়া আমরা তুমার কাছে মাফ চাইয়ার, আমরার জীবনর গুনারে আপনে মাফ করি দিলাও আল্লাহ। আয় আল্লাহ, আপনার বন্দা অকল আরামর বিছনা হারাম করিয়া মাহফিলো বইছইন, আপনার বন্দা অকলর শরীরর উপরে দুজখর আগুইনরে হারাম করিয়া দিলাও আল্লাহ। ই মাহফিলো যারা টাকা দিয়া, পয়সা দিয়া, মুখ দিয়া, শরীর দিয়া সাহায্য করছইন, সারারে দুনিয়া আখেরাতে সাহায্য করো। আউলিয়া কেরাম অকলর দরজারে বাড়াই দেও। শামসুল উলামা সাহেবে কিবলা ফুলতলি রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। তেরে সাহেব রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। শাহনূর রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। কানপুর সাহেব রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। বিস্কুটি সাহেব রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। আমরা মা হারা বাবা হারা অকলর মা বাবার কবরো রহমত নাজিল ফরমাও। যারার মা বাবা জমিনো হায়াত দান ফরমাও। আল্লাহ, মজলুম মুসলমান অকলরে আপনে সাহায্য করো আল্লাহ। আয় আল্লাহ, মজলুম মুসলমান অকলরে আপনে সাহায্য করো। আয় আল্লাহ, আমরার বায় চাইতে যুদি মায়া লাগে না, মদিনার খসুয়া জালিবে আপনে নজর করি আমরারে দয়ার মায়া খান করিলাও আল্লাহ। আমরার লগে আমরার মা বোন অকলরে আপনে মাফ করি দেও। আমরার জমিন আপনে আমরার লাগি শান্তির জমিন বানাও। صلى الله تعالى على خير خلقه سيدنا محمد وآله وأصحابه أجمعين. آمين.